నమస్తే అండి. మా బాబుకి 2 డేస్ నుంచి దగ్గు, తర్వాత ఫీవర్, వామిటింగ్స్, ఏం తిన్నా వామిటింగ్స్ వచ్చి దగ్గుతో కింద పడే స్టేజ్లో ఉన్నాడు. గ్యాప్ లేకుండా దగ్గర ఉంది, పడుకోవడానికి కూడా లేదు, ఊపిరి పీల్చుకోలేకపోతున్నాడు. ఆ టైంలో మాకు ఏం చేయాలో తెలియక మాకు దగ్గరలో ఉన్న హాస్పిటల్కి మేము వెళ్ళాము. వెళ్ళిన తర్వాత అక్కడ నెబులైజర్స్ ఇచ్చారు, మెడిసిన్స్ ఇచ్చారు, నో యూస్. తర్వాత మేము సతీష్ దేవికి ఇలాగ రెయిన్బో హాస్పిటల్కి వచ్చాము మార్నింగ్ తెలిసిన వాళ్ళ ద్వారా. వచ్చిన తర్వాత సార్ అయితే మాకు ఇలాగ ఉన్నది సిచ్యువేషన్ బాగాలేదు బాబుకి, నెబులైజర్ కన్నా ఈ ఈ కిట్ పఫ్ కిట్ అని చెప్పేసి మాకు ఇది సజెస్ట్ చేశారు. ఇది దగ్గరుండి సార్ చాలా మాకు రెస్పెక్ట్ ఇచ్చి బాగా చూసుకున్నారు. 1 అవర్కి 3 టైమ్స్ అలా యూజ్ చేసిన తర్వాత మాకు బాబులో చాలా ఇంప్రూవ్మెంట్ కనిపించింది. నీరసంగా ఉన్న బాబు ఇప్పుడు ఇంత యాక్టివ్ అయ్యాడు, చూడండి ఎలా కడుతున్నాడు. సో మాకైతే సార్ ట్రీట్మెంట్ చాలా బాగా నచ్చింది. చాలా థ్యాంక్స్ అండి సార్. మీ వల్ల మేము ఇప్పుడే కాదు, మా బాబు పుట్టినప్పటి నుంచి మీ దగ్గర మేము చూపించుకున్నాము. చాలా చాలా థ్యాంక్స్. ఇది ఇలా షేక్ చేసి తర్వాత ఈ పఫ్ కిట్కి దీనికి ఇలా పెట్టి ఇది ఇలా పెట్టాక జస్ట్ వన్ టైం ఇలాగ పుష్ చేయమన్నారు. 30 సెకండ్స్ ఇలాగ ఉంటే మా బాబు ఇలా పీల్చుకున్నాడు. పీల్చుకున్న తర్వాత అలాగే ఇలా 5 టైమ్స్ అలా చేశాక 1 అవర్లో 2 అవర్స్కి కంప్లీట్ అయిన తర్వాత మాకు ఇలా ఇంప్రూవ్మెంట్ అయితే వచ్చింది. దగ్గు అది రాకుండా కొంచెం తగ్గింది. చాలా ఫాస్ట్గా కనిపించింది మాకు వేరియేషన్. చూడండి మా బాబు ఎలా పీల్చుకుంటున్నాడు. లోపల పెట్టు, పీల్చు అను, కొట్టకూడదు, టచ్ చేయకూడదు. పీల్చు, ముక్కు పీల్చు. చూడు సార్ వస్తుంది, పీల్చు అర్థం. ఇలా పీల్చుకున్న తర్వాత బాగా ఇంప్రూవ్మెంట్ వచ్చింది. అలా పెట్టుకో, నాన్న బాగా పెడతారు. అలాగుంది. గుడ్ బాయ్ కదా నువ్వు, బాగా గుడ్ బాయ్. అది చిన్న కింద ఇలా పెట్టుకుందట, పెట్టుకోగానే దగ్గు తగ్గిపోయిందంట. ఇలాగే పీల్చుకుందట, మూర్తి మీద ఇలా పెట్టుకుని అన్నదంట. పెట్టు అను, నువ్వు పీలిస్తేనే సౌండ్ వస్తుంది. పీల్చు. ఇప్పుడైతే యాక్టివ్నెస్ అది బాగా వచ్చింది, బాగా తగ్గింది. కాఫ్, ఫీవర్ కూడా తగ్గింది. ఇది మెడిసిన్ మాకు ఒక 10 days to 15 days వాడమని చెప్పారు. తర్వాత మళ్ళీ రమ్మన్నారు. అలా ఇంప్రూవ్మెంట్ అయితే వచ్చింది. థ్యాంక్స్.